มาลุยกันต่อทุกท่านเอ้ย กับตัดไผ่ เกือบครึ่งแล้วเนาะ เดี๋ยวตอนบ่ายเฮาก็เฮ็ดนี่มาฮอดพี้เลยจังว่าเฮ็ด ใส่ไม้ฟ้าไม้เฟอนะ มาตีแบบซะก่อนเนาะ เออ เฮ็ดไม้ฟ้าทีหลังเนาะ เอาแบบให้มันสำเร็จก่อน อย่ามื้ออื่นนี่ปูนมาเด้งานเข้าเด้ มื้ออื่นนี่ปาดสองคนเฮาก็พอเนาะ เออ เฮ็ดสองคนนี่ล่ะ เอ้ย คนเลยเชื่อใจเจ้าโลด คันเฮ็ดหลายคนมันสิหลายความเนาะ น้อยๆ นี่ น้อยๆ หนึ่งบ่ เออ เอา เดียวกัน พวกมาส่งน่ะ เขาก็บ่ได้เร่ง เอาเลย เดี๋ยวๆ โอ้โห เฮาก็ค่อยๆ เปิดไปเรื่อย ค่อยๆ เฮ็ดไปเนาะ โอ้ อย่าว่าแนวนั้นกันแนวนั้น เออ โอ้ โอเคอยู่เด้เฮ้ย เบิ่งเลยก็ได้การอยู่ได้เนาะ คักอยู่ได้เนาะ ไป เอาถุงน็อตไปแล้วบ่ เออ โอ้ย บ่เป็นแต่จะเว้า อู้ แน่น ข้างหน้ามันบ่เอ็นเลยบัดนี้เนาะ ฮะ ไป จัดการไป มานะ คือบ่ขึ้น ฮะ ขึ้นนะ จับนำกันนะ บายนำกันนะ ไอ้ มันบ่ได้นะ บ่มีคนจับนะ ขาดเจ้าบ่ได้ดอก งานนี้นะ ไม่มีหยัง ฮะ เออ ยูให้มันเข้าล็อกแหน่ บ่มีหยังก็ได้ เอา เข้าล็อกอีกบ่ มันบ่เข้าได้นะ เออ เออ แบบนี้ล่ะ สาเหตุที่เอาเจ้าขึ้นมานี่ เพราะแบบนี้ ว่ามุกหน้าหลังนี่งาม ชิดเบิดเลย งามบ่เจ้าวะ เออ เจ้าว่างามก็งาม ไอ้แผ่นที่สามมันก็ชิดแล้ว แผ่นที่สามมันก็ชิดแล้ว เหยียบจั่งใด๋ละข่อยบัดนี้ เอามา ต้องขยับอีกแต่ไทย ยับอีก ยับออกอีก แมงเจ้านี่ แผ่นนี่ เออ มันริมโพด เออ เนี่ย โอเค กระเทินแล้วก็ลงซะเจ้า เดี๋ยวข่อยจับให้ โอ้ มันคือสูงไปเรื่อยๆ เท่าอยู่นี่ โอ้ โอ้ย เว้าพื้นเจ้าก็ก้มรอดนี่ แม่นบ่ ได้ฉากเลยบ่ตอนนี้ งามเป๊ะเลยเว้ย มา เอ๊ะ จั่งใด๋ล่ะ จับให้ ไหน เอามือออกแล้วไหม มือน่ะ เออ หน้าที่ของเจ้าบ่หลายเนาะ ห้ามก้าวขาผิด ตกหลังล้านนี่ ขาเดี่ยงนี่เลย หาหมอ หมดเท่านั้นตั๊ว เอ้ย ขึ้นมาเลย ไล่ลง เออ เบิดเท่านั้นแล้ว พออยู่ตรงเนาะ น็อตเฮานี่เนาะ ไวแล้ว เฮ็ดแต่หลังแล้ว ว่าไม่ไหว โอ้ย เฮ็ดคือเจ้าว่าดีกว่าวะ เออ เอาขาไปขอไอ้ตลาดว่าอันนี้บาท บ่เป็นหยังดอก เจ้าว่านะ แต่ว่าตรงค่อยๆ ไอ้นี่มันเบรก เจ้าค่อยเบรก เบรกบ่อยู่หมดแหละเจ้านะ ตัวใดก็บ่มีตัวใดอยู่ดอก ไปเบิ่งแล้ว บ่อยู่จักอันของเจ้านะ มันบ่เกี่ยวกับอิหยังดอก มันเกี่ยวกับตัวเจ้านั่นล่ะ ปล่อยนะ มื้อใดเดี๋ยวเขาสิมาส่ง อื่นบ่ จักแล้ว บ่มีมื้อใดแล้ว ดอกต้องไปเอาเองเด้ บ่ เออ ถามแล้ว เขาว่าเดี๋ยวถ้ามันมาสิโทรมาบอกเด้อ เขาว่า เขาบ่โทรมาก็แสดงว่าทันมาตั๊ว ร้านอื่นก็มีอยู่ อยู่สกลพุ้น ใจเย็นๆ เอาเฮ็ดแนวอื่นไปถ่า พักกินข้าว ตอนเที่ยง ตอนบ่ายจั่งมา มื้อนี้ก่อนก็ได้บ่ เอาน้ำมาดูนะ สเปรย์นะ สเปรย์ เอาไปนี่ก็วางไว้ สเปรย์นะ เอามาดูนะ ข้อยสิตืดอยู่นี่จักหน่อยก่อนนี่ เจ้าพ่นเว้นเอาไว้นี่ ข้อยเห็นแล้วล่ะ เจ้าบ่อยากพ่นตรงนี้นะ นั่น ไปที่เพิ่นฉีดพวกฉีดเล่นคือ โอ้ บัดที่เฮาแล้ว เจ้าคือฉีดเบิด เบิ่งแหน่เบิดเฮือนนี่ บ่ยัง อ่ะ บ่ทัน ไปวางไว้ โอ้ แม่นแล้ว ทันได้เถียง อันนี้เฮ็ดไปนำ ฉีดไปนำเรื่อยๆ เดี๋ยวๆ เอามาใหม่มึงดู ข้อยเห็นหม่องฉีดแล้ว แม่นแล้ว มันติข้อยฉีดบ่ดี โอ้ เข้าตาเจ้าของวะ นี่ บาปเจ้าบ่วะ บาป ตัดนี่มันบ่ดี มันสนิมขึ้น เห็นบ่ ขึ้นแล้วนะ เดี๋ยวจั่งพ่นไปเรื่อยๆ ฮอยตัดนะ ข้อยบ่ได้พ่นเด้ เจ พ่นเฮิมนะ แม่น แม่นมันบ่ ฮะ มันแม่นอยู่บ่ มันยังแม่น เอาตัดแล้วมันขึ้นสนิมเด้แม่งนี่นะ คันซั่นเขาบ่ให้ตัดเด้ เออ คันมันเอียงนิดหน่อยนี่อย่าตัด คันตัดแล้วเป็นสนิม ปลายมันนี่มันสิเป็นสนิม เห็นบ่นะ เจ้าว่าจักมื้อน่ะขึ้นสนิมแล้วนะ นั่นเด้ ขึ้นแล้วได้น่ะนะ หม่องข้อยบ่ได้พ่นสีนะ นี่ แจหมู่นี่เนี่ยข้อยพ่นสีได้นี่ได้แจนี่นะ ข้อยไล่พ่นสีจนหมดแล้วได้นี่ได้ ดำๆ มัน เออ จะว่าหยังนี่ เจ้ายืนอยู่ข้อย เจ้าสิเห็นชัด สนิม สนิมเลย ใหม่ๆ หนึ่งได้น่ะนะ เพราะฉะนั้นนี่ ถ้ามันเอียงนิดเดียวเนี่ย เป็นไปได้กับบ่ต้องตัด คันตัดแล้วมันสิสนิมขึ้น เพราะว่าเขาใช้เครื่องตัดมันบ่ได้ถืกเนื้อมาเด้ มันตัดแบบแป๊บเลยเด้ เขาใส่เครื่องนะ มันบ่ได้มีปลายสนิมแบบนี้เด้ เขาตัด เขาใช้เครื่องตัด เขาใช้เครื่องหนีบเอานะ ไป มันเป็นแผ่น ฮะ มันเป็นแผ่นหยัง มันเป็นสิ ก็แผ่นอะลูซิงค์เนาะ มันก็คือแผ่นสังกะสีนั่นล่ะ มันก็สิเป็นตัวสนิมก็ได้ ไปทุกท่าน ได้ครึ่งหนึ่ง